చేస్తున్నాను. కోల్డ్ కాఫ్కి యూస్ అవుద్ది. ఇంకా మనం వీడియోలోకి వెళ్ళిపోదాం. ఒక 2 గ్లాస్ ఆఫ్ వాటరు, బెల్లం, మిరియాలు, శొంఠి పొడి, చెక్క, ఇలాచి, కొంచెం తులసాకు, పసుపు. ఇప్పుడు బెల్లం, ఇప్పుడు నీళ్ళు మరిగినాయి, ఫుల్ బెల్లం కరిగిపోయింది. ఇప్పుడు శొంఠి పొడి, ఇక్కడ శొంఠి లేకపోయినా కానీ నార్మల్ జింజర్ ఉన్నాక అది క్రష్ చేసేసుకోవచ్చు. ఇలాచి, చెక్క, తులసి, ఇప్పుడు కొంచెం పసుపు. ఇప్పుడు ఇవి అన్నిటిని బాగా మరగనిద్దాం. ఒక 5-10 మినిట్స్ బాగా బాయిల్ చేసుకున్నాను. చూడండి బాగా మరిగింది అంతా. కలర్ చూడండి. ఇప్పుడుండే సిచ్యువేషన్ కూడా తాగాలంటారు కదా, చేసుకొని ట్రై చేసి తాగండి. ఇంకా ఫిల్టర్ చేసేసుకుందాం.